అహం సూర్యం ప్రణమామ్యహం. వెల్కమ్ టు హెల్త్ సైన్స్. ఈరోజు మనం ఆవిరి పట్టడం వల్ల కలిగే ఆరోగ్య ప్రయోజనాల గురించి తెలుసుకుందాం. చాలామందికి జలుబు చేసినా, తల పట్టేసినట్టు అనిపించినా ముఖానికి ఆవిరి స్టీమింగ్ పడుతుంటారు. నిజానికి ఆవిరి పట్టడం వలన జలుబు, తలనొప్పులు తగ్గుతాయనే భావన ప్రతి ఒక్కరిలోనూ నెలకొంది. వాస్తవానికి ఆవిరి పట్టడం ద్వారా ముఖ సౌందర్యం కూడా పెరుగుతుందట. అయితే ముఖ సౌందర్యానికి మార్కెట్లో ఎన్నో రకాల క్రీములు, ఇతర లోషన్లు లభ్యమవుతున్నప్పటికీ వాటిలో ఉండే రసాయనాలు అప్పుడు చర్మంపై దుష్ప్రభావం చూపుతుంటాయి. ఫలితంగా ముఖారవిందం అందవిహీనంగా మారిపోతుంది. ఒక్కోసారి ముఖంపై మచ్చలు కూడా ఏర్పడే అవకాశం ఉంటుంది. కంటి కింద నల్లటి ఛాయలు కూడా కనిపిస్తాయి. ఇలాంటి సమస్యలకు దూరంగా ఉండాలంటే ప్రతిరోజు వేడి నీటితో మొహానికి ఆవిరి పట్టడం వల్ల సౌందర్యం బాగా మెరుగుపడుతుంది. ఈ స్టీమింగ్ అనేది సహజ సిద్ధమైన చిట్కా. స్టీమింగ్ చేయడం వల్ల ముఖం ఫ్రెష్గా మారుతుంది. చర్మంపై ఉండే రంధ్రాలు తెరుచుకుని లోపల ఉండే మలిన పదార్థాలను బయటకు తీసేసి చర్మాన్ని శుభ్రపరుస్తుంది. ఫేషియల్ స్టీమింగ్ అటు అందంతో పాటు ఆరోగ్యానికి ఎంతగానో ఉపయోగపడుతుంది. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.